วัสดีค่ะพี่น้องป้องปายนะคะ มื้อนี้เอียงพาพี่น้องมากินก๋วยเตี๋ยวค่ะ ก๋วยเตี๋ยวหมูพี่น้อง ชามยักษ์ เอียงเฮ็ดเองนะคะ แล้วลูกชิ้นอีหยังเอียงก็เฮ็ดเอง แล้วทีนี้สูตรวิธีเฮ็ดลูกชิ้นหมูเอียงสิแปะลิงก์ให้นะคะพี่น้อง จังใดเอียงก็ขอขอบคุณมากๆนะคะ ที่พี่น้องที่เข้ามารับชมคลิปจนจบ จังใดก็อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ ให้เป็นกำลังใจให้กันไปโดนๆเลยนะคะพี่น้อง สิ่งที่สำคัญคือกดอันกระดิ่งแจ้งเตือนเวลาเอียงลงคลิปใหม่ๆ พี่น้องก็จะได้เบิ่งคลิปใหม่ๆนะคะ จังใดเอียงก็ขอขอบคุณมากๆค่ะ มีอีหยังแนวติพี่น้อง มีก๋วยเตี๋ยวเฮ็ดเองค่ะ ก๋วยเตี๋ยวหมู แล้วก็มีผัก ถั่วงอก มีผักกาดที่ปลูกเอง มีบักนาวนะคะพี่น้อง นะคะ ป่นเด้พี่น้องเนาะ ยังว่ายังใส่เส้นหน่อยเลยเด้อค่ะ มันอืด โอ้ย แซ่บพี่น้อง พันห้านะ พี่น้อง เอียงบ่ได้เฮ็ดเผ็ดเด้พี่น้อง เพราะว่าบ่ได้กินเผ็ดเนาะ นี่ ตับหมูชิ้นใหญ่ๆค่ะ เส้นอยากหลาย ใส่หน่อยๆได้นี่ อืด ผัก บ่ได้จี่บักพริกพี่น้อง ซุปมันแซ่บค่ะ ลูกชิ้น กินบ่คุยว่าติพี่น้อง สาวนอน หิวเนาะ ฮ้อน ซุปมันแซ่บอ่ะ คุณเนาะ โอ้ ผักก็สิมีผักกาดเนาะ ผักข้างเคียง แซ่บพี่น้อง ไปหาผักโหระพาบ่มีพี่น้องมื้อนี้ เฮ็ดบ่ได้ เจ้าของกำลังปลูกอยู่ ยังบ่ใหญ่ ฮ้อน ต่างแดนก็ต้องเฮ็ดกินเองพี่น้อง ก๋วยเตี๋ยว ผักลวกก็มีค่ะ อันนี้ลวก ก็ฮ้อนคัก มาเด้อพี่น้อง กินข้าวนำกัน ข้าวเที่ยงเอี้ยงจะประมาณส่ำนี้ค่ะ บ่าย 3 เยอรมัน เฮาสิเลิกงานมา เฮาสิเฮ็ดนี่เฮ็ดนั่นเนาะพี่น้อง ฮ้อน โอ้ย แซ่บพี่น้อง บ่ต้องปรุงหยังหลายค่ะ น้ำซุป แซ่บพี่น้อง ทั้งแซ่บทั้งฮ้อน โอ้ย ฮ้อนคัก ยังใส่หัวใจมานำค่ะ นี่ล่ะพี่น้อง ชีวิตยูทูบ ชาวยูทูบ โอ้ย ฮ้อน ตั้งกล้อง เฮ็ดแนวกินแล้วตั้งกล้องเพื่อสิได้กิน อืดค่ะ ลางเทื่อ โอ้ย ยังฮ้อน เพื่อสิได้เทื่อละคลิปพี่น้องเอ้ย ใจค่ะ ขอบคุณมากๆ ค่ะพี่น้อง ขอบคุณที่พี่น้องที่เข้ามารับชมนะคะ ที่เป็นกำลังใจให้เอี้ยงมาตลอด เอี้ยงก็ขอขอบคุณจากใจจริงค่ะ จั่งใดก็เฮาก็ฮักกันหน่อยๆ เนาะพี่น้อง แต่ฮักกันไปโดนๆ ช่องของเอี้ยงสามารถติดตามในสองช่องทางนะคะพี่น้อง ทั้งยูทูบแล้วก็ทั้งเพจนะคะ จั่งใดเอี้ยงก็ขอฝากให้กำลังใจกันไปเรื่อยๆ เนาะพี่น้อง จั่งใดก็ขอขอบคุณมากค่ะ เจอกันคลิปหน้าค่ะ บ๊ายบาย